శ్రీ ఆంజనేయం దోస్తులు, ఫైనల్లీ మా వరంగల్ని కరుణించిన వరుణదేవుడు. నిజంగా అండి, ఎంత అల్లాడిపోయామో. చుట్టుపక్కల అన్ని చోట్ల అన్ని ఊర్లలో వర్షాలు పడుతున్నాయి, కానీ మా వరంగల్లో పడలేదు. ఈరోజే కొంచెం కరుణించాడు. ఇంకా ఎక్కువ కరుణించి ఎక్కువ వర్షాలు పడాలని కోరుకుంటున్నాను. రైతులకి యూస్ఫుల్గా ఉండాలని ఆ వరుణదేవుని ప్రార్థిస్తున్నాను. మీరు కూడా ప్రార్థించండి. నిజంగా వర్షాలు పడి కొంచెం చల్లదనం వస్తేనే కదండి హాయిగా ఉంటుంది. ప్లీజ్ వరుణదేవా, వెళ్ళిపోకుండా ఉండు. ప్లీజ్ ప్లీజ్ ప్లీజ్. బాయ్ ఫ్రెండ్స్, ఎంజాయ్.